আপনার সম্পূর্ণ মেডিকেলর খরচ আমি দিমু। তা পুরা বাজারর মানুষ কিন্তু আমি সাক্ষী রেখে দিমু, আপনার যত টেকা লাগবো আমি দিমু। চলুন। আসসালামু আলাইকুম প্রিয় দর্শক সকল, আপনারা তো রয়্যাল 24 ব্লগ আর আমি রাজু। আজকে ফাইনালি আমরা এক ভাইর লগে আপনারারে মিলাইমু। আমরা যেহেতু আজকে আইছলাম সুতারকান্দি বর্ডারো ঘুরাত, আর নিলাম বাজার আইছি, আইয়া এক ভাইরে পাইছি, হয়তো বহুত মানষে তান ভিডিও দেখছইন আপনারা, কিন্তু নিশ্চয় তান মুখ কোনোদিন দেখছইন না। আজকে অউ ভাইর লগে মিলতাম চাইমু, বর্তমানে আমার কিনারো আছইন। তো আমরা আছি নিলাম বাজার, আপনারা দেখতে পাইরা। আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। তো এইন অইলা গি কেএফ মিডিয়া, আপনারা নিশ্চয় ভিডিও দেখছইন আমার এই ভাইসাবর। আর আজকে ফাইনালি তান লগে আমি এখানো আইয়া মিট করলাম। আর বর্তমানে আমরারে তাইন না চা খাওয়াইলে ছাড়িয়া দিতা না, কিতা কইবা আমার আজকে ভিউয়ার যারা আছে তারা? আপনারা এখানো কিছু কওয়ার এমন কিছু নাই যে আপনারা ঘুরাত আইছইন তখন জাগা থাকি, মানে হাইলাকান্দি থাকি আজকে নিলাম বাজার আইছইন, এই হিসাবে আপনারারে যখন পাইছি, আপনারারে তো না খাওয়াইয়া আমি কোনো অবস্থায় আমার মনে মানের না। এরপরেও যখন আপনারা চাইতরা যে আপনারা খাইতা নায়, ওখানো কোনো কিছু খাওয়ার জাগা নাই কইতরা, এই হিসাবে তো কমসে কম চা খাইবা। আর আরেকটা জিনিস অইলো গিয়া আমার আপনার ভিউয়ার্স সকলরে একটা জিনিস কইমু যে আপনারা ভাইরে বেশি বেশি সাপোর্ট করবা, আর যদি সময় থাকে তাহলে কেএফ মিডিয়া চ্যানেলটাও আপনারা ঘুরিয়া আইতা পারেন, দেখতা পারেন। তো আপনারা যারা যারা এখনো KF media visit করছইন না, একবার আপনারা ভিজিট করলে বুঝতে পারবা কোন ধরনর ভাইসাবে ভিডিও বানাইন। আপনারা যদি ঢুকইন, একবার ঢুকলে বুঝতে পারবা। আর আমার লগে আরো দর্শক আছইন, আমার লগে আছইন সাহার ভাই, আর সাহার ভাই, ভাইয়াইন, মামাইন, সারা মোটামুটি আমরা 18 জন আছি একলগে। অ্যাকচুয়ালি বর্তমানে তাইন সবর থুড়া থুড়া ইন্টারভিউ লইতরা, আমরার লগে যারা যারা আছইন, যারা যারা আইছইন। আর ফাইনালি তান লগে আজকে মিলিয়া খুব বেশি ভালা লাগছে। বর্তমানে তাইন চা না খাইলে অ্যাকচুয়ালি আমরা ছাড়তে দিতরা না, বুঝছো না নি? ভাই অকলে, আমরা হাইলাকান্দি ভিউয়ার্স যারা আছইন, আমারও যারা দর্শক আছইন, সবে ভিডিও দেখইন। আর যারা যারা এখনো চিনইন না, আপনারা চিনতে পারবা, আজকে সরাসরি তান লগে আমি মাতিয়ার। অ্যাকচুয়ালি খুব বেশি ভালা লাগছে আজকে তান লগে মিলিয়া। বর্তমানে চা খাইলে, চা খাবার পরে আপনারার লগে আবার মাতিয়ার। KM shopping mall. তো ওখানো ভাই আমরা চাটা খাইমু। আপনারা দেখছইন আগর যেগুলা জিনিস আমার রাজু ভাই মানে শ্যুট করছইন সব। তো আমরা মিলিয়া আর কি দশ এক চারমু। আমার কেএফ ভাইসাব আছইন, তান চ্যানেলটা আপনারা ভিজিট করবা, আমরারে বহুত সাপোর্ট কররা কিন্তু আজকে। প্রথমে কিন্তু খাওয়াইবার চেষ্টা করছিলাম, কিন্তু আমরা খানি সমঝিছি না। ফার্স্টে চাইছিলাম, বুঝছো না নি? ফার্স্টে চাইছিলাম যে ভাইসাবে আমরারে মানে না খাওয়াইয়া ইয়ে করতা না, মানে ছাড়তা না, ভাত খাওয়ার লাগি কইছিলা। কিন্তু অ্যাকচুয়ালি আমরা আগে, বুঝছো না, মানে যে জাগা নিউ করিমগঞ্জ, ও জাগাত আমরা অ্যাকচুয়ালি খানি উনি খাইয়া সারা একলগে আইছি। আর এখানো বর্তমানে আপনারা দেখতে পাইতরা আপনারা, আমরা যে কেএফ ভাইসাব যেইন আছইন, তাইন খুব বেশি আমরার হেফাজত ন করতরা, মানে খুব জানি যেলা মানে ভিডিওত দেখা যায় same to same OLA যে আমরা আটজন মানুষ আছি, আটজনর সামনে মানে এতটুকু সেবা করতরা, মানে আর কওয়ার মতন কিচ্ছু নাই, আসলে বুঝছো না? এখনো আমি কোনো কিচ্ছু করছি না, কারণ চাও খাওয়াইতে পারি না, রিকোয়েস্ট করি। আপনে যদি আমরারে চা না, কিচ্ছু যদি খাবাইন না, জি। মানে মনে করবা আপনে আমরা সবসময় দিলর ভিতরে থাকবা। আচ্ছা, একটা জিনিস ভাইসাবরে কইতাম যে, যদি সম্ভব হয়, তে আপনে যদি হেমলেট খুলিয়া সবাই যদি মুখখানটা দেখাইতা ভালা অইলো, যেহেতু আপনে কোনোদিন ভিডিওত মুখ দেখাইছইন না, আর বহুত মানষে চাইন মুখ দেখতা, যদি সম্ভব হয় এটা আপনার মাধ্যমে। আমি আসলে একটা জিনিস আমি আপনার ভিউয়ার্স সকলরে কইমু, যেহেতু আমি আজ পর্যন্ত মুখ দেখাইছি না, মুখ দেখানি যাইয়ারও না। আর এটা নিয়া আপনারা অনেকেই আমার মেসেঞ্জারো কইন যে, "ভাই, আপনে মুখ খুলিয়া ভিডিও দেখাইবা বা ভিডিও করবা, আপনে ভিডিওর সামনে আইবা।" যেমন আমি একটা জিনিস চাই, আমি ভাইরাল অইতাম চাই না, প্লাস আমারে যে দান খয়রাত করি আর ইটা থাকি মানুষে আমারে চিনউক বা এরকম আমার মনের মধ্যে কিচ্ছু নাই। আমি জাস্ট মানুষরে হেল্প করতাম বা আমারে না চিনলেও অইছে, যদি আমার শ্যুটটা চিনইন মানুষে, ওটাও যথেষ্ট। আর যারা আইছইন আপনারা সামনাসামনি এমনি তো আমার লগে দেখা অইবো ইনশাআল্লাহ। আচ্ছা, একটা জিনিস আমি আপনারে জিকাইতাম চাইয়ার, মানে নয়া নয়া যারা কন্টেন্ট ক্রিয়েটর অকল আছইন, মানে তারারে আপনে উদ্দেশ্য দিতা কিতা চাইবা? অনেক মানষে কাম করতে চাইন, মানে এখন যে ভিডিও কেউ আছইন হেল্পিং বানাইন, কেউ আছইন অন্য রকম বানাইন, কোন ধরনর বানাইলে যারা যে চাইন আগুয়াইতে, তারা আগুয়াইতে পারবা? আমি একটা জিনিস কইমু, ফেসবুক থাকি, ইউটিউব থাকি যে কোনো ধরনর ভিডিও বানাইলে আপনে ঘুরি ফিরি একটা ইনকাম পাইবা আপনে। প্লাস আপনে যদি ইনকামর দিকে সবসময় চাইয়া থাকইন, তাহলে আপনে কিন্তু ভালা করইন চাই খারাপ করইন, ভালা করইন চাই খারাপ করইন, আপনে কিন্তু ফেসবুক থাকি আপনার ইনকাম দেয়। ইনকাম করবো। গতিকে আমি সবসময় একটা জিনিস কইমু যে আপনারা ভালা জিনিসগুলা করইন, যে জিনিসগুলা মানে সমাজর ভালা করে, আপনে অসহায় সহায়তা করইন, সাহায্য করইন। আর ওই যে অনেক কিছু আছে যেগুলা মনে করইন রাস্তাঘাটে পাগল উগলও পাইছইন বা কোনো মানুষ পাইছইন যাতে সাহায্য করা যায়, যারা আগুয়ানি যায় আর কি। যতটুকু পারেন। মানে যে ভিডিও থাকি মানুষর উপকার হয়। মানুষর উপকার হয়। ভিডিও থাকি মানুষর উপকার হয়, এমন কোনো ভিডিও ছাড়িবা না যেটাতে সমাজর ক্ষতি হয়। ক্ষতি হয় বা বাচ্চারা পরবর্তী আমরার প্রজন্ম যেটা এটা নষ্ট হয় বা বাচ্চারা খারাপ কিছু শিখে, এতে আপনারা ভিডিও দেখিয়া এটা এরকম কোনো কিছু বানাইবা না, আমি ওটাও রিকোয়েস্ট করি। ঠিক আছে, ধন্যবাদ। তো অ্যাকচুয়ালি আমরা সারা এখন খানি উনি খাইলে, মানে খাওয়ার পরে আপনারার লগে আবার কথাবার্তা করি আর। ঠিক আছে, বর্তমানে দেখতরা আমরার কেএফ মিডিয়া যে ভাইসাব তাইন, আমরা চা না খাইলে মানইন না, সব চা খাবার ব্যস্ত, দেখো। সবে চাও লইয়া ব্যস্ত। আমরা বিরাট একটা মানে মেহমানদারি করতরা। তার কাছে কিছু, তো ভাইর কাছে কিছু ইন্টারভিউ লইলে, জানে কিছু মাতাও। আরে নাইমুদ্দিন রে নি? নাইমুদ্দিন, কও চাইন কিতা কইবা আজকে? কেএফ মিডিয়া ভাইসাবর লগে মিলিয়া খুব ভালো লাগছে। আর আজকে আমরা যে তো ঘুরাত আইছলাম, ঘুরাটাও খুব একদম সাকসেসফুল হইছে, এনজয়ফুল হইছে। তো হাইলাকান্দি থেকে বদরপুর, বদরপুর থেকে করিমগঞ্জ, করিমগঞ্জ থেকে সুতারকান্দি, এখানে গিয়া আমরা মসজিদে সায়রা দিয়া বালা দিছে, জুম্মার নামাজ পড়িয়া একদম রেস্ট লইয়া, এরপরে সুতারকান্দিত গিয়া বর্ডার অর্ডার ঘুরিয়া, এখন নিলাম বাজার আইছি, নিলাম বাজার কেএফ মিডিয়া ভাইসাবর লগে মিলিয়া খুব মনো ফুর্তি লাগছে, খুব ভালো লাগছে। আর ভাইসাবে যে খেদমতটা কররা, আমরা এই খেদমতটা করতাম পারলাম না ভাইসাব, আমরা এখানে হাইলাকান্দিত গেছইন না কোনোদিন। আমরা এখন সবর মাধ্যমে ভাইসাবরে একটা দাওয়াত করিয়া, ভাইসাবে আমরা হাইলাকান্দিত গিয়া একদিন যাইবা, আমরার লগে মিলবা। বহুত ভিউয়ার্স আছইন হাইলাকান্দির কেএফ মিডিয়া ভাইসাব।